एवरीवन वेलकम बैक टू माय चैनल दिस इज लक्ष्मी सो फ्रेंड्स ईजी गा 10 मिनट्स लो इंडियन वेडिंग गेस्ट मेकअप लुक नी एला वेसुकोवाली अन्नदी ई रोज ट्यूटोरियल सो ई लुक मीरू नॉट ओनली गेस्ट मेकअप लुक फ्रेंड्स मीरू इंडियन ए फेस्टिव कैना सरे ई लुक नी मीरू वेसुकोवच्चु लाइक मन फेस्टिवल्स की अलागे पेल्लिलकी सो ए ओकेशन कैना ई मेकअप लुक अनेदी पर्फेक्ट सो ई लुक नी नेनु स्टेप बाय स्टेप एला वेसुकोवाली अनी क्लियर गा एक्सप्लेन चेस्तू वेसुकुन्नानु फ्रेंड्स सो वीडियो नी एंड वरकु चूडंडी सो देन मीकु चक्कगा अर्थमवुतुंदी मेकअप लुक नी एज़ इट इज़ नेनु एला वेसुकुन्नानो अलागे वेसुकोवच्चु इक लेट चेयकुंडा वीडियो स्टार्ट चेसुदाम पदंडी सो मुंदुगा नेनु ना फेस की मॉइश्चराइजर अप्लाई चेसुकुंटुन्नानु इदी बेबी मॉइश्चराइजर अन्नमाट सो ई सीजन लो ई मॉइश्चराइजर अनेदी नाकु हेवीगा अनिपिंचदु स्किन की चक्कटी लाइट वेट मॉइश्चराइजर अंड स्किन कूडा चक्कगा प्रेप अवुतुंदी सो अंदुके ई मॉइश्चराइजर नी नेनु यूज चेस्तानु ఆ తర్వాత నా ఫేస్ కి ప్రైమర్ అప్లై చేసుకుంటున్నాను సిలికాన్ బేస్ ఉన్న ప్రైమర్ ని యూస్ చేస్తున్నాను సో మీ దగ్గర ఏ ప్రైమర్ అయినా సరే యూస్ చేయండి మీ మేకప్ ని లాంగ్ లాస్టింగ్ గా చేసుకోవడానికి फाउंडेशन गा नेनु Maybelline Fit Me फाउंडेशन यूज चेस्तुन्नानु इंदी शेड वच्चेसी वार्म हनी ना स्किन टोन की पर्फेक्ट शेड अन्नमाट सो फाउंडेशन नी डॉट्स डॉट्स का फेस की मुंदुगा अप्लाई चेसुकोनी ब्यूटी ब्लेंडर नी तडुपुकोनी आ तर्वात नेनु ब्लेंड चेसुकुंटुन्नानु सो एप्पुडु यूज चेसिना ब्यूटी ब्लेंडर अनेदि चक्कगा तडुपुकोनी यूज चेयालि मीरु फाउंडेशन नी अप्लाई चेसुकुने मुंदु मीरु जस्ट कॉम्पैक्ट्स नी यूज चेस्तुन्नारु अन्नप्पुडु मीरु ब्यूटी ब्लेंडर नी तडुपुकोक्कर्लेदु डैरेक्ट गा यूज सो इवा रेप फाउंडेशन प्लस कंपैक्ट्स वस्तना कदा अलांट मैं ब्लेंडर मैं तड़पे डायरेक्ट अप्लाई चेसुकोवच्चु एपड़ती लिक्विड आइटम्स मन मन फेस की यूज अब ब्लेंडर अने चक्कर तड़पकटे मन लिक्विड मनमेदे यूज अभी एक्व सोक्सकोदन अंत पीलो सो मन फाउंडेशन अने मन स्किन कावा अंत डिपॉजिटू ब्लेंडन गुर्त सो आ तर ना ब्रौस फिल्कान सो इक टाइम वेस्टनि ने आलरेडी ना ब्रौस फिल्कान सो ना ब्रौस फिल्कान स्लीक ब्रा किट यूजन सो एपड़ू ना ब्रौस ट्यूटोरियल అనేది నేను మేకప్ లో కంటిన్యూ చేస్తూనే ఉంటాను కదా మనకి టైం సేవర్ గా నేను ముందే అప్లై చేసుకున్నాను సో ఇప్పుడు నా ఫేస్ ని నేను సెట్ చేసుకుంటున్నాను మేబెలిన్ ఫిట్ మీ లూస్ పౌడర్ ని నేను యూస్ చేస్తున్నాను నా ఫేస్ ని ఓవర్ ఆల్ ఫేస్ ని చక్కగా సెట్ చేసుకోవడానికి సో హెవీగా ఏం యూస్ చేయట్లేదు ఆ డూయీ ఆ గ్లోయీ లుక్ ఎక్కడైతే మ్యాట్ ఫినిషింగ్ కావాలో అక్కడే అప్లై చేసుకొని బ్లెండ్ చేసుకుంటున్నాను सो फ्रेंड्स इप्पुडु ई मेकअप नी स्टार्ट चेस्तुन्नानु ई मेकअप की नेनु टू शेड्स नी यूज चेस्तुन्नानु ना अपर ऐलिड्स की क्रीज की स्मोकी एफेक्ट कोसम ఒకటి వచ్చేసి డార్క్ బ్రౌనిష్ కలర్ అండ్ ఇంకోటి లైట్ పింక్ అండర్ టోన్ లో ఉన్న ఒక పీచ్ కలర్ అన్నమాట నేను మీకు కెమెరా ముందు చూపించాను కదా సో ఆ టూ షేడ్స్ ని నేను మిక్స్ చేస్తూ నేను నా క్రీజ్ ని కగా బ్లెండ్ చేసుకుంటున్నాను ఆ స్మోకీ లుక్ కోసం సో స్లోగా బ్లెండ్ చేయాలి ఫ్రెండ్స్ అంటే స్లో బ్లెండింగ్ అంటే బ్లెండింగ్ స్లోగా కాదు కలర్ అనేది లైట్ లైట్ గా తీసుకుంటూ దాన్ని బిల్డ్ చేసుకోవాలి ఒకటేసారి హెవీగా కలర్ అనేది తీసుకోకుండా లైట్ గా తీసుకుంటూ దాన్ని ఆ స్మోకీ ఎఫెక్ట్ వచ్చేంత వరకు బ్లెండ్ చేయాలి సో ముందు ఇది ఒక ట్రాన్సాక్షన్ షేడ్ అవుతుంది అలాగే నెక్స్ట్ మనం వేసే ఐ మేకప్ కి డెఫినిషన్ అవుతుందన్నమాట సో మన క్రీజ్ అనేది చాలా చక్కగా డెఫినిషన్ లో కనిపిస్తుంది సో బ్లెండింగ్ అనేది చాలా ఇంపార్టెంట్ మీరు ఇక్కడ చూడొచ్చు నేను బ్లెండింగ్ కి చాలా టైం తీసుకుంటున్నాను ఇప్పుడు ఏ మేకప్ లుక్ కైనా సరే ఐ మేకప్ అనేది చాలా బాగా కనపడాలి కాబట్టి కాస్త టైం తీసుకోవాలి బట్ లుక్ అనేది పర్ఫెక్ట్ గా వస్తుంది సో నేను ఇక్కడ రెండు ఐస్ కి బ్లెండ్ చేసుకుంటున్నాను విత్ బ్లెండింగ్ బ్రష్
सो स्मोकी आई कदा अयिते इप्पुडु इंको शेड नी यूज चेस्तुन्नानु ई मीन इदि जेल लाइनर इदि मेबिलिन जेल लाइनर सो ई ब्लैक लाइनर नी नेनु ना अपर आई लिड्स की अप्लाई चेस्तुन्नानु फ्लाट ब्रश तो मीरु इक्कड चूडोच्चु सो आ क्रीज नी नेनु दाटट्लेदु अंडर आ क्रीज अन्नमाट ऑलरेडी मनं क्रीज की शेड्स अनेदि अप्लाई चेसि ब्लेंड चेसां कदा सो अंडर अंटे अप्लाई चेसिन शेड्स की किंदने यू शेप लो इस्तू ब्लैक कलर जेल लाइनर नी ब्लैक कलर लाइनर नी नेनु अप्लाई చేసుకొని చక్కగా బ్లెండ్ చేసుకుంటున్నాను ఆ తర్వాత ఒక మ్యాట్ బ్లాక్ కలర్ ఐ షాడోని తీసుకొని దానిపైన ట్యాబింగ్ మోషన్ లో అప్లై చేస్తాను ఎందుకంటే అది క్రీజ్ అవ్వకుండా అంటే మెల్ట్ అవ్వకుండా దాన్ని సెట్ చేసేస్తున్నాను ది బ్లాక్ అండ్ వెరీ గ్లిటరీ స్మోకీ ఐ లుక్ కాబట్టి అక్కడ ఆ జెల్ లైనర్ అనేది సెట్ అయిపోవాలి కాబట్టి ఇక్కడ మ్యాట్ ఫినిషింగ్ ఉన్న ఒక మ్యాట్ షేడ్ ని నేను యూస్ చేస్తున్నాను అది బ్లాక్ కలర్ షేడ్ సో అకార్డింగ్ టు యువర్ ఐ మేకప్ అన్నమాట సో మీ ఐ మేకప్లో మీరు ఏ కలర్స్ అయితే యూస్ చేస్తున్నారో ఒకవేళ మీరు మ్యాట్ అంటే మ్యాట్ లేదంటే షిమ్మర్ అంటే షిమ్మర్ కూడా యూస్ చేయొచ్చు ఇక్కడ నేను షిమ్మర్ని కూడా అప్లై చేసి చూపిస్తాను సో ఇది కంప్లీట్గా డ్రై అయిపోయాక మీరు ఇక్కడ చూడొచ్చు ఇంకో బ్లెండింగ్ బ్రష్తోని చక్కగా ఈవెన్గా అంతా బ్లెండ్ చేస్తున్నాను ప్లెయిన్ బ్లెండింగ్ బ్రష్ ఫ్రెండ్స్ అంటే ఈ బ్లెండింగ్ బ్రష్కి ఎటువంటి కలర్స్ యూస్ చేయలేదు జస్ట్ అలా ప్లెయిన్గా ఉన్న బ్రష్ని తీసుకొని ఆ క్రీజ్కి అండ్ మనం ఇంతకుముందు అప్లై చేసిన బ్లాక్ షేడ్ని కరెక్ట్ ఈవెన్ కనిపించేలాగా అంటే డిఫరెంట్ డిఫరెంట్ గా కనిపించకుండా హార్ష్ గా కనిపించకుండా బ్లెండ్ చేస్తున్నాను ఇప్పుడు ఈ ఐ మేకప్ ని కాస్త గ్లిటరీగా చేయడానికి నేను సో ఇప్పుడు నేను ఈ ఐ మేకప్ కి అంటే ఐ లిడ్స్ కి పైన స్విస్ బ్యూటీ షిమ్మర్ లిక్విడ్ ఐ షాడోని యూస్ చేస్తున్నాను ఇన్ ది షేడ్ వచ్చేసి బ్లాక్ అన్నమాట సో ఈ షిమ్మర్ షేడ్ వచ్చేసి బ్లాక్ కలర్ లో ఉంటుంది స్విస్ బ్యూటీది అన్నమాట ఇది సూపర్ గా పాప్ అప్ చేస్తుంది మన ఐ మేకప్ ని ఈ షేడ్ అనేది ఐ మేకప్ ని కంప్లీట్ చేయడానికి నేను నా కనురెప్పల్ని కర్ల్స్ చేసుకొని మస్కారాని సింగిల్ కోట్ వేసుకొని ఆ తర్వాత ఫాల్స్ ల్యాషెస్ ని యూస్ చేస్తాను ఏ మేకప్ ని అయినా సరే గ్లామర్ గా అందంగా చూపించాలి అంటే ఫాల్స్ ల్యాషెస్ ఎంతైనా అవసరం పడుతుంది సో నేను ఈ లుక్ లో ఫాల్స్ ల్యాషెస్ ని అప్లై చేస్తాను కార్టిక్ అప్లై చేసుకునేటప్పుడు కెమెరా ఆఫ్ అయిపోయింది ఫ్రెండ్స్ సారీ ఫర్ దాట్ సో కార్టిక్ ఏం లేదు ఫ్రెండ్స్ సింపుల్ గా నేను కాజల్ అప్లై చేసుకున్నాను అండ్ ఏదైతే స్టార్టింగ్ లో మనం ఆ షేడ్స్ అనేవి అప్లై చేసాము పింక్ అండ్ బ్రౌన్ ని ఆ షేడ్ ని నేను నా అండర్ ఐస్ కి కూడా నేను బ్లెండ్ చేసుకున్నాను ఫస్ట్ స్మోకీ లుక్ దట్స్ ఇట్ సో నా ఫేస్ ని నేను ఇప్పుడు కాంటూర్ చేసుకుంటున్నాను కాంటూర్ కి నేను ఇంతకు ముందు తీసుకున్న ఐ షాడో ప్యాలెట్ నుంచి లైట్ కలర్ బ్రౌన్ షేడ్ ఉన్న మ్యాట్ షేడ్ ఉన్న ఐ షాడోని తీసుకొని ఫర్ కాంటూరింగ్ నేను యూస్ చేస్తున్నాను సేమ్ ఇదే ప్యాలెట్ ని యూస్ చేసుకొని నేను బ్లష్ ని అప్లై చేసుకుంటాను అలాగే హైలైట్ కూడా చేసుకుంటాను సో కాంటూర్ అనేది మన ఫేస్ లో డైమెన్షన్ లుక్ ఇస్తుంది మీ అందరికీ తెలిసిందే కదా మన చిక్ బోన్ అనేది అందంగా కనిపిస్తుంది నోస్ కూడా షేప్ లో చక్కగా అందంగా కనిపిస్తుంది సో కాంటూర్ అనేది డెఫినెట్లీ చేసుకోవాలి సేమ్ అదే ప్యాలెట్ లో నుంచి లైట్ పీచ్ అండ్ పింక్ అండర్ టోన్ లో ఉన్న ఒక షేడ్ ని తీసుకొని నా బుగ్గలకి బ్లష్ లాగా అప్లై చేసుకుంటున్నాను బ్లష్ మన బుగ్గలకి మంచి కలర్ ఇస్తుంది అలాగే లుక్ అంతా చేంజ్ అయిపోతుంది మీరు ఇక్కడ చూడొచ్చు కాంటూర్ అండ్ బ్లష్ చేసిన తర్వాతే మన ఫేస్ లో ఆ లుక్ అనేది బాగా పాపప్ అవుతుంది మీరు గమనించండి సో అదే ఐ షాడో ప్యాలెట్ నుంచి నేను హైలైటర్ని తీసుకొని నా ఫేస్ని హైలైట్ చేసుకుంటాను నా బ్రిడ్జ్ ఆఫ్ ది నోస్ క్యూపిడ్స్ బో చిక్ బోన్ సో మన ఫేస్ని ఎక్కడైతే హెల్దీగా రేడియంట్గా గ్లోయీగా చూపించాలనుకుంటున్నామో అక్కడ అప్లై చేసుకొని చక్కగా బ్లెండ్ చేసుకుంటున్నాను అండ్ ఈ లుక్ని ఫినిష్ చేయడానికి నేను ఒక న్యూడ్ లిప్స్టిక్ని యూస్ చేస్తున్నాను సారీ ఫ్రెండ్స్ ఈ లిప్స్టిక్ నేమ్ అంతా తెలీదు అండ్ నేమ్ కూడా మొత్తం ఫేడ్ అయిపోయింది ఐ థింక్ బట్ ఇది వెట్ అండ్ వైల్డ్ లిప్స్టిక్ అనుకుంటున్నాను బట్ ఇది వెరీ బ్రౌనిష్ లిప్స్టిక్ అనమాట మీరు ఇక్కడ చూడొచ్చు బట్ నెక్స్ట్ పెట్టే లిప్స్టిక్ వచ్చేసి నెక్స్ పింక్ కలర్ షేడ్ ఉన్న లిప్స్టిక్ దాన్ని నేను ఒక లైన్ లాగా వేసుకుంటున్నాను అంటే ఇది ఒక లిప్ లైనర్ లాగా పనిచేస్తుంది అండ్ సేమ్ టైం మరీ న్యూడ్గా మన లిప్స్ కనిపించకుండా ఆ పింక్ అండర్ టోన్ లో ఉన్న న్యూడ్ షేడ్ ని ఇస్తుంది అనమాట ఎన్వైఎక్స్ సాఫ్ట్ మ్యాట్ లిప్ క్రీమ్ ని యూజ్ చేస్తున్నాను ఆ లైనింగ్ కి సో అది షేడ్ వచ్చేసి 18 అనమాట సో అలా అప్లై చేసుకొని లైట్గా నా రింగ్ ఫింగర్తోని ట్యాబింగ్ మోషన్లో అప్లై చేస్తాను బ్లెండింగ్ కూడా బాగా చేస్తాను సో బ్లెండింగ్ కూడా చాలా ఇంపార్టెంట్ లిప్స్టిక్ ఎప్పుడు అప్లై చేసుకున్నా సరే బ్లెండింగ్ ఎంత బాగా చేస్తే అంత న్యాచురల్ లుక్ అనేది వస్తుందన్నమాట సో హెవీగా కనిపించకుండా న్యాచురల్ లుక్ కావాలి అంటే మన ఫింగర్స్తోని ఎక్సెస్ లిప్స్టిక్ని రిమూవ్ చేస్తూ బ్లెండ్ చేయాలి సో దిస్ ఈజ్ మై ఫైనల్ లుక్
सो फ्रेंड्स మీకు ఎలా అనిపిస్తుంది ఈ లుక్ లో టిప్స్ అండ్ ట్రిక్స్ కూడా నేను ప్రతి వీడియోలో షేర్ చేస్తూ ఉంటాను సో ఈ వెడ్డింగ్ గెస్ట్ మేకప్ లుక్ ని డెఫినెట్లీ మీరు ట్రై చేయండి నాట్ ఓన్లీ ఇండియన్ ఫెస్టివల్స్ కి అని కాదు ఏ అకేషన్స్ కైనా సరే ఈ లుక్ అనేది పర్ఫెక్ట్ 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 సో మీరు ఇక్కడ చూడొచ్చు ఐ మేకప్ ఎంత బాగా పాప్ అప్ అయ్యిందో జస్ట్ 3 షేడ్స్ మనం యూస్ చేశాం అండ్ స్టెప్ బై స్టెప్ ఎలా వేసుకోవాలి అని క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను కదా మీకు కనుక నచ్చితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ సో మరో బ్యూటిఫుల్ వీడియోతో మీ ముందు ఉంటుంది మీ లక్ష్మి అండ్ టిల్ దెన్ టేక్ కేర్ బై బై Just feel my